Sipahijola hangkorni bisingo khopjak Bisalgor amchaini naimwthang bodolrokni phaisingo amchaini lukurok puitu chawi manliya. Amchaio phekjaknai manwi baniya khwlaiwi tongnai belaino bangwi tongbaikha. O phekjaknai manwi baniya khwlaiwi tongmani bagwi amchaini joto siklano karwi kaijak cheraini bupha wngjak rok srino phekjaknai manwi bai kwrwng baiwi lalathata wnglai tongbaikha. Routine bai baksa khe jorao phekjakma manwi chana bagwi rang maya hinkhe nokni borok bai bulaio toklaio, abono karwi bihik bwsa sri yokliya o phekjaknai manwi chanai rok bai. O phekjaknai manwino tamoni bagwi yakar manliya sawi si manwi tongbaio. O manwino naharkha hinkhe thwina sara mungsa lama kwrwi. O manwino bahai khe sokomorna wanalaijak hasteni joto buma bupha rok. Oboni bagwi tangsalo Bisalgor amchaini Gokul Nogorni joto nukhungni hamjwk bwrwi bodolrok pal baksa khe Bata Depha kamio o phekjaknai manwi baniya khainai nukhungrok nogo choprop laikha, phiyaba o nukhungni kebono phano manliya, phiyaba borokni nogo chuakno karwi brown sugar, yaba tablet, heroin rok manphaikha o baniya khainai ni nogo. O koktwmano khwnawi Bisalgor ni naimwthang ni ojama ASI Pradip Nath tai bini logio TSR naimwthang bodolrok phai sokphaikha. Tabuk bwrwi bodolrokni phaisingtwi kok kwchar kha, bwskango teibo umtwi khe kephek manwi baniya khwlai tongnai rokno romnai tai borok kok kwchar kha naimwthangni phaisingtwi sepsak rijakna wngjakthung hinwi bwrwi bodolrok sawi khwnarikha. এখানে তারা সবাই রাতে পুরুষ মানুষ এনে এসে মদের নেশা করে, সব মহিলারা বাড়ির মধ্যে কষ্ট চলে, তারা মদ টদ খাইয়া বাড়ি ঘর শৃঙ্খলা করে গেছে। বাড়ি ঘর মদ বেচে নাকি তা? হ্যাঁ। পুলিশ আইয়ে যে তারা ধরে নেয় না তারারে? না, পুলিশ আইলে তারা ভাইগা যায়। পুলিশের উপরে আস্থা ছেড়ে দিয়ে নি আজকে আমরা এরকম করতেছে। পুলিশ সবসময় আইলে আত্মহত্যা আইয়া তারা জায়গা পুলিশ ধরতে বগতে খাওয়াই না তো দৌড় দৌড়। কতটা বাড়িতে আপনারা গেছেন? এমনি হলো দুই বাড়ি গেছে, আরো চার বাড়ি রয়েছে, দুই বাড়ি রয়েছে। তারা বাড়িতে কি মদ পাইছেন? মদ আছে, তারা জুয়া খেলে, ডাব্বা বইছে। ঘটনাটা মানে ছোট ফুলাফান দইরা, বড় ফুলাফান দইরা, এর মধ্যে বাজারা দইরা, এরপরে দিয়া নাকি বুড়া বুড়া বয়স্কর বেড়া ঠিক মতো খায়, খাইয়া আমরা ঘরে দুয়ারে থাকতে না। রাইতের বেলা হইলে এই দোকান ছাড়া চলে, ইন্ডিয়া লাগছে রে, হিন্দিয়া লাগছে রে, হিন্দিয়া মারপিট চলে, গাঁজা হইতে, মদ হইতে, জুয়া হইতে, তাস হইতে, এই দেশটার মধ্যে ওরম শয়তান চলছে। কোন জায়গা এটা? কোন জায়গা? এটা বাতারে পুকুরিয়া মুড়া, পূর্ব গোকুলনগর। পূর্ব গোকুলনগর? হ্যাঁ। আপনার আজকে এলাকার সমস্ত মহিলারা বেরিয়েছেন নাকি? হ্যাঁ, সবাই বাড়িছি আমরা, এলাকার কাছে থেকে সবাই বাড়ি। বাইরে কি পাইছেন? বাড়ি মদ পাইছি, এর মধ্যে বুতু পাইছি। কয়টা বাড়িতে? পাইছি এখন দুইটা বাড়িতে পাইছি, আরো রয়েছে অনেকে, আরো দুইটা তিনটা রয়েছে, যাইতাছি না আমরা, এখন যাবো। কি চান আপনার এটা? আমরা চাই এটা যে এই জায়গাতে এটা বিক্রি হইতো না। এর এলাকার? হ্যাঁ। এর আগে পুলিশরা যখন আয়া অভিযান চালাতো তখন পাইতো নি মদ? না, পাইতো না, লুকাই নিত। পুলিশের, হ্যাঁ। পুলিশের উপর কি আস্থা ছাড়াই দিচ্ছেন আপনারা নাকি? হ্যাঁ? পুলিশ প্রশাসনের উপর কি আস্থা ছাড়াই নিয়ে আজকে বাইরেছেন আপনারা? হ্যাঁ, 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 আমরা অনেক সবাই, সবাই মিলে এটা বেড়াইতে ধরছে কিছু, মানে যে পুলিশ প্রশাসনের উপরে আস্থা হারায় নিয়ে আজকে আপনারা এলাকাত বেরিয়েছেন? হ্যাঁ, হ্যাঁ, ধরছি, হ্যাঁ, হ্যাঁ। কি নাম আপনার? আমার নাম খিলন বিশ্বাস। ঘটনাটা মানে ছোট ফুলাফান দইরা, বড় ফুলাফান দইরা, এর মধ্যে বাজারা দইরা, এরপরে দিয়া নাকি বুড়া বুড়া বয়স্কর বেড়া ঠিক মতো খায়, খাইয়া আমরা ঘরে দুয়ারে থাকতে না। রাইতের বেলা হইলে এই দোকান ছাড়া চলে, ইন্ডিয়া লাগছে রে, হিন্দিয়া লাগছে রে, হিন্দিয়া মারপিট চলে, গাঁজা হইতে, মদ হইতে, জুয়া হইতে, তাস হইতে, এই দেশটার মধ্যে ওরম শয়তান চলছে। কোন জায়গা এটা? কোন জায়গা? এটা বাতারে পুকুরিয়া মুড়া, পূর্ব গোকুলনগর। পূর্ব গোকুলনগর? হ্যাঁ। আপনার আজকে এলাকার সমস্ত মহিলারা বেরিয়েছেন নাকি? হ্যাঁ, সবাই বাড়িছি আমরা, এলাকার কাছে থেকে সবাই বাড়ি। বাইরে কি পাইছেন? বাড়ি মদ পাইছি, এর মধ্যে বুতু পাইছি। কয়টা বাড়িতে? পাইছি এখন দুইটা বাড়িতে পাইছি, আরো রয়েছে অনেকে, আরো দুইটা তিনটা রয়েছে, যাইতাছি না আমরা, এখন যাবো। কি চান আপনার এটা? আমরা চাই এটা যে এই জায়গাতে এটা বিক্রি হইতো না। এলাকার? হ্যাঁ। এর আগে পুলিশরা যখন আয়া অভিযান চালাতো তখন পাইতো নি মদ? না, পাইতো না, লুকাই নিত। পুলিশের, হ্যাঁ। পুলিশের উপর কি আস্থা ছাড়াই দিচ্ছেন আপনারা নাকি? হ্যাঁ? পুলিশ প্রশাসনের উপর কি আস্থা ছাইরা নি আজকে বাইরেছেন আপনারা? হ্যাঁ, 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 আমরা অনেক সবাই মিলে এটা বেড়াইতে ধরছে কিছু, মানে যে পুলিশ প্রশাসনের উপরে আস্থা হারায় নি আজকে আপনারা এলাকাত বেরিয়েছেন? হ্যাঁ, হ্যাঁ, ধরছি, হ্যাঁ, হ্যাঁ। কি নাম আপনার? আমার নাম খিলন বিশ্বাস। ঘটনাটা মানে ছোট ফুলাফান ধইরা, বড় ফুলাফান ধইরা, এর মধ্যে ভাজারা ধইরা, এরপরে দিয়া নাকি বুড়া বুড়া বয়স্কর বেড়াইতে মতো খায়। খাইয়া আমরা ঘরে দুয়ারে থাকতে না। রাইতের বেলা হইলে এই দোকান ছাড়া চলে। ইন্ডিয়া লাগছে রে, হিন্দিয়া লাগছে রে, হিন্দিয়া মারপিট চলে। গাঁজা হইতে, মদ হইতে, জুয়া হইতে, তাস হইতে, এই দেশটার মধ্যে ওরমনি শয়তান চলছে। কোন জায়গা এটা? কোন জায়গা? এটা বাতারে পুকুরিয়ামুড়া, পূর্ব গোকুলনগর। পূর্ব গোকুলনগর? হ্যাঁ। আপনারা আজকে এলাকার সমস্ত মহিলারা বেরিয়েছেন নাকি? হ্যাঁ, সবাই বাড়াইছি আমরা, এলাকার কাছে থেকে সবাই বাড়াইছি। বাইরে কি পাইছেন? বাইরে মদ পাইছি, এর মধ্যে বোতল পাইছি। কয়টা বাড়িতে? পাইছি এখন দুইটা বাড়িতে পাইছি, আরো রয়েছে অনেকটি, আরো দুইটা তিনটা রয়েছে, যাইতাছি না আমরা এখন যাবো। কি চান আপনারা এটা? আমরা চাই এটা যে এই জায়গাতে এটা বিক্রি হইতো না। এর এলাকাত? হ্যাঁ। এর আগে পুলিশরা যখন আয়া অভিযান চালাতো তখন পাইতো নি মদ? না, পাইতো না, লুকাই নিত। পুলিশের হ্যাঁ। পুলিশের উপর কি আস্থা ছাড়াই দিচ্ছেন আপনারা নাকি? হ্যাঁ? পুলিশ প্রশাসনের উপর কি আস্থা ছাড়া নি আজকে বাইরেছেন আপনারা? হ্যাঁ, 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 আমরা অনেক সবাই মিলে এটা বেড়াইতে ধরছে কিছু, মানে যে পুলিশ প্রশাসনের উপরে আস্থা হারায় নি আজকে আপনারা এলাকাত বেরিয়েছেন? হ্যাঁ, হ্যাঁ, ধরছি, হ্যাঁ, হ্যাঁ। কি নাম আপনার? আমার নাম খিলন বিশ্বাস।